างคนก็ผมปรารถนาอันนั้นเด้ ปรารถนาอันนี้เด้ ถ้ามึงเฮ็ดปัจจุบันบ่ดี มึงสิไปปรารถนาหยังได้ล่ะนี่ ภาษาคำเว้าเนาะ ผมปรารถนาพุทธภูมิเด้ มึงเอาดวงตาให้กูได้บ่ โอ้ บ่แล้วว่าซั่น เอ้า เซาแต่เว้าของนั้นเนาะ อย่ามาทดลองเด้ ถ้าเจ้าสิปรารถนาพุทธภูมิ ภาษาของขอของส่ำนี้หนึ่งยังบ่กล้าให้แหมเนาะ มันสิได้จั่งใด กูอยากได้ดวงตาเด้ มึงกล้าให้กูบ่ บ่ได้แล้วพะนะ ของเล็กน้อยหนึ่งเด้แหม ของภาษาของพอส่ำนั้นเนาะ มันเป็นแค่อันของในกายซื่อๆแหม บ่ทันได้ตายแหม ก็ขอชีวิตแล้วมึงสิให้กูได้สิซั่น แต่ขอของน้อยๆส่ำนี้ก็บ่ได้เนาะ จั่งซั่นแหล้ว อย่ามาล้อเล่นเด้กับกู กูเอาจริงเด้ กูให้เขาผ่าให้เด้เนาะ คันนั้น เอา ขออันตับขอปอดจั่งซี้ เอ้า มึงให้กูได้บ่ แล้วซาด นั่นแหละ อย่าไปหลงใหลกับแนวซั่นหลาย เฮ็ดปัจจุบัน อันใดที่มันเป็นประโยชน์ได้มากที่สุด พยายามเฮ็ดไว้ในปัจจุบัน และเฮ็ดโดยบ่หวังพร้อม เหมือนกับเฮาสิตายลงเดี๋ยวนี้ เดี๋ยวนี้เข้านี่โลด ย้านแต่บ่ได้เฮ็ดดีอย่างเดียวก็พอตั๊ว นั่นแหละ หลายอย่างโพดดอก สาขอตาซื่อก็บ่ได้เนาะ เอาพระพุทธเจ้าเฮาเอา ให้ดวงตาเป็นทาน ควักลูกตาให้เป็นทานมากมาย ยิ่งกว่าดวงดาวบนท้องฟ้า เอาแม่ นั่นแหละ โอ้ย อย่าเอาไปเทียบกับเพิ่นเถาะเนาะ เลือดที่บริจาคออกไปให้เป็นทานกับหมู่สรรพสัตว์พร้อม เลือดที่บริจาคออกไปนั่นยิ่งกว่าน้ำในทะเลทั้งสี่ มันธรรมดาเด้ เอาชีวิตที่สละออกไปนั่นนะ เห็นบ่นั่นนะ อันส่ำบริจาคดวงตา ส่ำตับ ส่ำปอดนี่มันของเล็กน้อย ของในกายหนึ่งเด้นั่นนะ แต่ว่าให้ชีวิตเป็นทานได้ ที่มันเป็นประโยชน์กับสัตว์อื่นได้นี่ เอาแม่นแต่ให้ได้ ให้เสือซ้ำแหม บ่แม่นให้คนเนาะ ให้เสือ หรือแล่นเอาลัดลูกธนูอาบยาพิษเขา เพื่อให้หมู่รอด เห็นบ่ล่ะ บางทีสละตัวเองพุ่งเข้าไปสู้กับสิงโต เพื่อให้หมู่แตกตื่น ให้หมู่หนีเอาชีวิตรอดได้ นั่นแหละเอิ้นว่าให้ชีวิตเป็นทานก็ดี มันหลายโพดเด้ ถ้าสิเว้าเรื่องจั่งซี้ บางชาตินั่นก็ กษัตริย์เป็นคนมักเนื้อกวาง ขังกวางเป็นคอกไว้ ต้อนกวางมาเลย เฮ็ดเป็นปานว่าอันสวนสัตว์ใหญ่ๆ แต่ว่าเอาแต่กวาง มื้อหนึ่งเขาสิ มันถืกเวรการจัดว่ามื้อนี้เอาตัวนี้ ตัวนี้ ตัวนี้ เขาไปใส่อันหมากหมายไว้แล้วนะ มื้อนี้ตัวนี้ ตัวนี้ ตัวนี้ แต่ว่ากวางตัวนั้นมันท้อง ท้องมันแก่แล้วสิออกลูก จั่งซี้แล้ว พญากวางตัวนี้เข้าไปขออาสาตายแทน ผู้ข้ากำลังหนุ่มกำลังแน่น เนื้อสันดีเบิด เป็นที่อร่อย ส่วนนางกวางตัวนี้ท้อง อีก 2 มื้อก็สิออกลูกแล้ว นี่ ท่านขาหนึ่ง แต่ว่าท่านก็ต้องขาสองหรือขาสาม มันสิอยู่ในท้องนั่นอีกก็มี ขาเฮาผู้เดียว เนื้อพอดีกินจั่งซี้ เอาตัวเองไปสละให้ ธรรมดาบ่ นั่นแหล้ว อย่ามาเว้าเล่น มันบ่แม่นแนวเว้าเล่นเนาะ ส่ำคนที่คิดเอาซื่อๆ โอ้ย บ่อึดดอก เว้าเล่น เว้าข่มว่าเจ้าของมีความรู้ซื่อๆดอก รู้พ่อรู้แม่ บ่รู้พ่อส่ำนั้น แต่ผู้เขาเป็นเขาบ่ปากเด้ เขาเฮ็ดอย่างเดียว เข้าใจบ่ล่ะ ถึงวิกฤต หรือว่าถึงเวลาสิให้กับบุคคลอันเป็นคนสำคัญที่มีประโยชน์ต่อโลก เขาให้โลดเด้ เขาบ่ได้สะออนเด้ ภาษาจั่งซั้น ชีวิตเขาก็เอาให้เด้ แม่นบ่ล่ะ จั่งซั้นแหละ ภาษาตาเนาะ เฮาขอนิดหน่อยหนึ่ง แต่ขอแต่ตานี่ก็ยังบ่ได้แหม อย่ามาเล่นกับกูเด้ รู้ก็บ่แล้วว่าซั่น ไผสิกล้าหั้นนะ ปานนั้นว่าปรารถนาพระพุทธภูมิว่าซั่น เฮ็ดจั่งใด๋ ถ้าเขาขอลูกขอเมียมึง มึงสิให้เขาได้เนาะ ภาษาของส่ำนี้หนึ่ง สาตา นั่นแหละ มันเป็นของยาก อย่ามาหาเว้าเล่น หาเว้าอวด เว้าอ้างว่าเจ้าของเป็นนั่นเป็นนี่ มันเป็นบ้าที่แบบนั้น ถ้าบอกว่าให้ฝึกหัดปฏิบัติแบบนั้นแบบนี้เด้อ บ่เฮ็ด ผมปรารถนาพุทธภูมิเหมือนกัน โอ้ย พระพุทธเจ้าโพธิสัตว์ทุกพระองค์ที่จะไม่ปรารถนาพระนิพพานในปัจจุบันชาตินั้นไม่มี ทุกชาติเหมือนว่าจะเป็นนิพพานในชาตินี้ชาตินี้ไปเลยเด้ แต่ว่างานการกุศลอย่างอื่น หรืออันเฮ็ดเต็มที่ตลอดเด้ มีความแต่ละภพแต่ละชาตินี่มีแบบนั้นตลอด แม้กระทั่งชาติที่เป็นเดรัจฉานนี่ธรรมดาบ่ พญาช้างชัฏทัฬห์เหมือนกัน พญานกยูงเอานี่ มื้อนี้แหละ พญานกขุ่ม โอ้ย เป็นไปเบิดล่ะ จักไก่ จักหมู จักหมา จักกา เป็นเบิดเด้ สิบ่มีความระลึกถึงพระนิพพานบ่มีเด้ นั่นแหละ มันมีอยู่ในจิตใจของเขาเจ้าแล้ว พวกนี้ มันมีอยู่ในจิตแล้ว มันชื่อว่าเขาเจ้ามีคนหิวโซ นี่ ในอันหนึ่งพวกสละตัวเองแทนกษัตริย์ ที่อิหยังก็ พวกลากสดจับเข้าไปได้แล้ว จับรวมทั้งกษัตริย์ 11 องค์นี่แหละ อาสาให้ตัวเองนะ พวกนี้เขายังน้อยยังอ่อนเยาว์อยู่ น่าสงสาร ให้กินเฮาซะ พวกนั้นก็ยังมีแหม จั่งซั้นก็บ่กินดอก ถ้าไว้ชีวิต แต่ว่าสิขอกินแค่ประทังความหิว ขอเนื้อตรงใดตรงหนึ่งให้ ก็ยังเอาเนื้อบี้แข้งของเจ้าของ ปาดบี้แข้งให้เลย จั่งซั้นแล้ว ยุ่งยากพระอินทร์อีกแล้ว พระอินทร์ต้องมาต่อเนื้อให้ ปาดบี้แข้งให้ซะ ไอ้นั่นก็กัดกินให้เห็นต่อหน้าต่อตาเนี่ย บัดประทังความหิวแล้ว เห็นบ่ นั่นแหละ จั่งซั้นแล้ว เอา สำกล้าให้ นี่ภาษาของส่ำนี้คือกันเด้ ดวงตาก็ซ่าง เนื้อในกายเจ้าของนี่ก็ซ่าง นี่เป็นแค่ของ ก็เอิ้นว่าอุปปารมีทานนั่นเด้นะ เนาะ ให้เบิดชีวิตนี่ที่มันยาก ตั้งแต่ตาสินเมียลาวขี้ร้ายปานนั้น ลาวก็ยังบ่กล้าให้ทานเด้ วางให้ไปแล้วก็บ่มีผู้ใดเอา จั่งซั้นแหละ มันบ่แม่นแนวมาเว้าเล่น บ่แม่นแนวมาเว้าอ้างกันดอก